个个彼此都相识，放学齐有趣。佢会教识你好多事，送你许多趣味，也会教你讲英文 A B C 和 One Two Three。每当需要他，他即刻变身跟你玩耍，只需相信他，你都可同佢做好友。呢几只孖仔系咪你见过最可爱噶？讲得冇错啊，佢哋又得意又可爱，仲好细粒添啊！佢哋几个礼拜大啫，喺爱护动物协会出世嘅。咩叫做爱护动物协会啊？如果啲动物荡失或者无家可归嘅，就会送去嗰度住，我同妈妈都会负责照顾佢哋噶。听落好似好玩咁啊！好玩嘅，尤其是有猫仔出世嗰阵啊！嗰度有几多只猫仔噶？一齐数下。有一隻，有兩隻，有貓仔三隻，有四隻，有五隻，有貓仔六隻，有七隻，有八隻，有貓仔九隻，通通加埋就有十隻。調轉頭數啊！好啊！有十隻，有九隻，有貓仔八隻，有七隻，有六隻，有貓仔五隻，有四隻，有三隻，有貓仔兩隻，數一數仍然有十隻。我哋揾多幾隻啊！好啊！有一隻，有兩隻，有貓仔三隻，有四隻，有五隻，有貓仔六隻，有七隻，有八隻，有貓仔九隻，通通加埋就有十隻。可能呢度有成十隻貓仔，但呢度只係得一個班尼。班尼就係我啦！好嘛，偉天尼，好嘛，安祖啦。哦，呢只貓仔真係好可愛啊！你想唔想玩啊？我想玩啊 ，Barney。我都想。好啦，嚟啦，我哋行啦。今日可以玩好多好玩嘅游戏噶。哦，睇下，系祖小姐啊。好嘛，祖小姐你好。好啊，祖小姐。好嘛 ，Barney， 好嘛，小朋友。遗失嘅猫仔，哦弊啦，你只猫仔荡失路啊，祖小姐。冇错啊，哥迪寻日开始已经唔见咗啦。我都已经找完又再找的了，但是都是找不到。你们有没有见过他？没有啊。不好意思啊，我都没见过。我现在开始有点担心了，他平时不会出去这么久都不回来的。我的小猫走失了，不知道要怎么算好，离开了家园走，我不知怎么去做，我感觉很伤心不开心，快大叫不得了，快叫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  了， 快叫了，我感觉很伤心不开心，想大叫不得了，快叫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 了，如他想出去玩下讲我知也好，而他竟猜我知道，我不知怎去做，我感觉很伤心不开心，快大叫不得了，快叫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 了，我感觉好伤心不开心，快大叫不得了，快叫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 了，我感觉好伤心不开心，快大叫真的不得了。如果我有少少头绪，知道去边度揾你就好啦，哥迪。可能哥迪喺爱护动物协会啊，啲荡失路个猫会送去嗰度噶。哦，你好聪明啊，安祖啦！爱护动物协会的确系一个揾荡失路嘅宠物嘅地方嚟噶。我真系谂都冇谂过，我而家即刻去嗰度揾。咁我哋继续留翻喺度揾哥迪啦。唔该晒你哋啊，希望可以快啲揾到佢啦。好啦，迟啲再见啦，拜拜，祖小姐。嗯，知道哥迪而家去咗边度咧？嗯，有时啲猫中意爬上树噶，系咁，我哋睇下。哦，出嚟啦，哥迪，出嚟啦，猫仔，猫仔。我谂佢咪喺树上面啦。猫仔好中意瞓觉噶，可能佢喺工具房啊。哦，咁我哋去睇下系唔系咯？哥迪，你系咪瞓紧觉啊？唔系啊，佢唔喺度喎。应该去边度揾呢？
我哋应该分成三组喺呢个花园度四围揾下，哥迪随时会出现噶。冇错，我去小屋嗰度揾下。好啊，好主意啊！我揾下长凳旁边啲树丛啦。好啊，拜拜，拜拜，迟啲见啦。见唔见安祖娜同韦天尼啊？唔见啦，冇见过佢哋啊！佢哋两个又话会嚟森林玩探险嘅，我都以为系啊。听唔听到啲声啊？可能系只老虎啊！你睇下。好啦，你小心啲啊！见唔见到啲咩啊？见啊，有两只大眼睛，越嚟越近添啊！咪啦，小心啊！哦，哥迪，系唔系你啊？唔系啊，系东尼啊。好嘛，班尼。你好嘛，东尼。仲有我啊。好嘛，马里奥。好彩，原来系你啫，班尼。我仲以为系野生动物添啊。哦，我唔系，不过我揾紧只荡失路嘅动物啦。真系嘅？我揾紧祖小姐嗰只猫哥迪啊。昨晚开始佢就唔见咗噶啦，不如你哋帮手揾下。哦，好啊，冇问题啊。好嘅，太好啦。小猫，小猫，小猫仔，小猫，小猫仔，小猫，小猫，小猫仔。看郊野里也有，看城市里也有，小猫到处也有，有大大也有小小，叫一下喵，美丽嘅小猫，小猫到处也看见，随时随地看见。小猫小猫小猫仔，小猫小猫仔，猫中意伸下腰同瞓觉，猫又中意四围跳，佢哋又会通处跑，得意可爱嘅小猫。小猫小猫小猫仔，小猫小猫仔，小猫小猫小猫仔。看郊野里也有，看城市里也有，小猫到处也有，有大大也有小小，叫一下喵，美丽嘅小猫。小猫到处也看见，随时随地看见。小猫到处也看见，随时随地睇见。唔知道哥迪去咗边呢？周围揾过晒都冇喎。班尼，揾唔揾到哥迪啊？我揾唔到啊，但系我揾到马里奥同埋东尼喎。系有。他们都帮手找哥迪，不过还没找到。咦，那边有些东西在动。你看看会不会是动物来的？我看到啊。是啊，是啊，是只猫啊。哦，好厉害。是不是哥迪呢？看一张通告就知道咯。好啊，看跟祖小姐通告上面那只猫一样的。原来真的是哥迪啊。好厉害，好厉害。祖小姐知道我哋揾到佢，一定好开心啫。系啊，系啊。哇！如果用望远镜嚟睇哥迪嘅话，佢真系大到好似只狮子咁啊！其实一只狮子即系一只巨型嘅猫啊！我唔知狮子系大只嘅猫，咁老虎系咪大只嘅猫啊？老虎都系噶，而且仲有好多种大细唔同嘅种类嘅猫添啊！有野生又大只嘅猫。例如是老虎，还有狮子，还有豹啊。有些猫仔就比较小只，例如是人饲养的大猫和猫仔。就算猫的大小或者颜色几不同，它们都有同样的外形。大部分的猫都有竹须、毛毛、爪和尾的，它们都是用四只脚走路的。猫有自己独特的语言去沟通，大的猫就会咆哮，小的猫就会喵喵叫。知不知道猫开心的时候会发出什么声音吗？发出什么声啊，班尼？它会咕咕声告诉你，它很舒服的。我想如果我们扮老虎都挺好玩的。其实只要运用想象力，无论你想做什么动物都没问题的，做老虎都可以的。看真啲，这可爱老虎似猫，有漂亮的黑间条纹，又有橙色与深黑色，会否觉很得意？这大老虎，哇，牙齿好尖，会喔喔叫，哇，还有脚趾的利爪，条状文采，哎呀，有粗尾巴。我最中意的动物是它。大家扮得好像。
睇真啲这可爱老虎似猫，有漂亮嘅黑间条纹，又有橙色同深黑色，你话系咪好得意？这大老虎，哇哦，牙齿好尖，会喔喔叫 roar， 仲有脚趾嘅利爪，条状文采。哎呀，有粗尾巴，哦，我最中意嘅动物系佢。哥迪咕咕声，我谂佢好开心啊！我谂佢如果见到祖小姐嗰阵，会更加开心啊！我哋最好都系快啲通知祖小姐先啊！我哋去咯，行啦，东尼。好啊，通告上面有电话号码。迟啲见啦，各位，拜拜，拜拜，再见啦。祖小姐一定好挂住哥迪啦。哦，我谂哥迪都好挂住祖小姐每日对佢嘅悉心照顾啊。啊，祖小姐带你翻屋企之前，我哋都会照顾你嘅。悉心照顾你嘅宠物系一个最好嘅方法，话俾佢知你好爱佢哋。宠物通通都应该锡，老鼠仔与白兔与龟仔。小鱼仔、青蛙与小猫同狗仔，所有都应该锡。给他所学所系，带他去玩都要。摸佢个身，听佢叫声，再睇下佢摆尾巴。我知道你都好爱你嘅宠物，话我知你系点样照顾佢哋嘅。宠物。通通都应该锡，老鼠仔与白兔与龟仔，小鱼仔、青蛙、小猫咪同狗仔，所有都应该锡。宠物通通都应该锡，老鼠仔、白兔仔同龟仔，小鱼仔、青蛙、小猫咪同狗仔，所有都应该锡。小鱼仔、青蛙、小猫咪同狗仔，所有都应该锡。哇！你肚唔肚饿啊，哥迪？我寻日带咗啲猫粮去爱护动物协会，我谂住有啲留咗喺书包度噶。嚟啊，哥迪！哦，你真系好聪明啊，安祖娜。我谂哥迪一定系想食啲嘢嘅。你哋好嘛？打电话俾祖小姐未啊？打咗啦，佢嚟紧噶啦。太好啦！我哋会俾啲嘢哥迪食噶。好，你真系好好啊，安祖啦。我知道哥迪实中意嘅。食啦，哥迪，希望你中意啊。我谂佢中意呢啲食物啊，就等于我中意食曲奇嘅程度一样啊。我都系啊，我而家就好想食块曲奇啦。我都想。咁好啦，睇下我呢一度有啲咩美味嘅曲奇先。攞食物盒出嚟先。哇！等我打开佢先啊，啲曲奇就喺呢度啫。哇！好叻啊！系呢碟啦，放喺台度。仲有啊！仲有配料啊！犀利啊！好味道啊！仲有，你哋可以装饰下啲曲奇先，然后焗佢哋，跟住就可以食美味嘅曲奇噶啦。好犀利啊！好味。好味实太好味，好味有很香的气味传鼻。好味好味实太好味，好味真的好吃脆又甜。齐来学煮都很得意，在整好它之前就想食。好味好味实太好味，好味可笑出无穷乐趣。冇错啊，大家做得好好喎，好靓啊！好靓啊！好味，好味实太好味，好味，摆好碟仔加一杯奶。好味，好味实太好味，好味，真系好香又好味。齐来学煮，哇香喷喷，加点装饰之后就满分。唔该，好味。好味实太好味，好味可笑出欢笑乐趣。软淋淋又有，黏黏的都有，其实通通都好美合我心。好味
好味实太好味好味，可知出无穷乐趣，可知出好多乐趣。哦，呵呵，这曲奇好靓啊，好味添啊！而家哥迪食饱咗啦，我谂佢而家开始觉得眼瞓啦。我只猫张床入面有张又舒服又软绵绵嘅毛毡俾佢瞓噶。诶，呢度都有张毛毡啊！呢个咁靓嘅篮可以做佢张床噶。哦，系个好舒服嘅地方俾哥迪休息喎。你休息下啦，哥迪。哥迪张床睇落真系好舒服啊，搞到我而家都好想休息一阵啊。我都想啊，我都。当你渐渐觉有点累。你会好想去睡，疲倦人便容易急躁，相信你需要唞一唞，睡眠不能不够，休息后没那么累，人平静了，令你又会更开心。虽知道你我间中都要唞一唞，休息不可不足够、哦、人人也要休休息起来，闭起眼睛瞓得多甜，甜梦中有着百样美，明日起身也有欢笑。休息可使你更精神，使你变得更加聪明。大要小学生或老，人人也要休休息，你我都要休下息。当你渐渐觉有点累，你会觉得眼瞓，仲或者会有啲猛疹。相信你需要唞一唞，唔可以瞓得唔够。醒了后没那么累，人精神咗，令你又会更开心。虽知道你我间中都要唞一唞，休息唔可以唔够。人人也要休休息齐来，闭起眼睛瞓得多甜。大与小后生或老，人人也要休休息，你我都要休下息。大与小后生或老，人人也要休休息，你我都要休下息。呵呵呵，哦，睇嚟哥迪仲瞓得好舒服喎。而家做啲咩好呢？我哋应该做啲静静地嘅嘢。因为哥迪仲瞓紧觉啊，喺哥迪未瞓醒之前，接几只猫仔玩啦，好唔好啊？好啊，呢个主意非常之好啊，安祖拿，我好心急睇下你哋接猫仔啊，接完之后一定好靓嘅啫，但用胶剪要小心啲。我将会整只猫妈妈。哦，好啊，我谂到啦，整啲猫 B B 啊，好啊，我中意猫 B B 啊。得咗啦，我而家会黐对眼上去，对眼好得意啊！我整啲猫手指俾只猫仔，系个好主意啊，安祖拿。系啊，睇下我只猫仔有纹噶。哦，我只猫有好多毛毛，好似狮子咁。哦，真系好似、啊。你哋整咗个好靓嘅猫家族啊，有猫妈妈同埋猫 B B。不如我哋讲三只猫仔嘅故事啊！好啊，系、个好提议啊，安祖拿。三隻小猫遗失手套，正伤心地在喊。哦，妈妈啊，遗失手套，我不知掉在哪。唔见咗手套，你哋真离谱，要罚你冇批食。喵喵喵喵，我真的太大意。哦，希望你哋揾到啦。三隻小猫寻得手套，正开心地在叫。哦，妈妈啊，寻得手套，我知它喺边啦。你搵得手套咁真系好，应该奖你食批。噗噗噗噗，我一口就食晒。吼，咁就好啦。三隻小猫戴起手套，个批好快食晒。哦，妈妈啊，来睇一下，要污糟冇用啦。整污糟手套，你哋真顽皮。小猫叹一口气。喵喵喵喵。小猫叹一口气。哦，真系废啦。
三隻小貓來洗手套，曬乾它後再說：哦，媽媽啊，已洗好了，曬乾可再用了。已經洗好曬，你哋真係乖，而家可以去玩。喵喵喵喵，我可出去換了。各位好嘛？你好啊，小姐。哥哋，哦，終於見到你啦！可以見翻你，我真係好開心啊！佢不斷喺度咕咕聲啊！我諗哥迪見翻你，一樣係咁開心噶。冇錯，真係好多謝你哋幫我揾翻哥迪啊！而且仲幫我照顧得佢咁好添。唔使客氣，唔使客氣。入去啦，哥迪。我希望你安全咁翻到屋企。我哋都咁啊！我谂哥迪识咗几位新朋友喎。我哋都识咗位宠物朋友啫。系啊，你哋讲得啱啊！哥迪同我有你哋呢班朋友，实在太幸运啦。好多谢你啊，祖小姐。知否好友多紧要，会令世界更美好。相亲相爱，不管你在校园定系喺度玩，又或是若感到不开心，随时来伴你。好友真的多紧要，认识你真系高兴。知否好友的关注会令世界更美好。相亲相爱，不管你在校园还是在玩耍，又或是若感到不开心，随时来伴你。好友真的多紧要，共好友快乐游戏。好友真的好紧要，认识你真系高兴。再一次多谢你哋啊！但系我要带哥迪翻屋企啦，拜拜，拜拜，拜拜，早小姐，拜拜哥迪。我今日照顾得哥迪好开心啊！系啊，我哋好开心啊！我同意啊！你哋今日照顾哥迪嘅表现真系非常之好啊，简直系照顾周到啊！所以我有一个惊喜送俾你哋噶。有个惊喜，我都好中意惊喜嘅。系咩惊喜啊？看看是个好靓的宠物老友记贴纸。哇，多谢晒。不用客气。哦，唔该安祖啦，我哋都是宠物的好朋友。可以有你哋做我的好朋友实在太好啦。同你哋一起真的好开心啊。我共你，你共我，一起快乐同互爱，愉快一石抱抱，齐来共唱歌，相信你都喜欢我。我共你，你共我，关心照料同互爱，愉快一石抱抱，齐来共唱歌，相信你都喜欢我。哦，我觉得好开心啊！多谢班尼。哦，可以同你哋一齐，每一日都系咁开心嘅。系啦，我谂我够钟翻屋企啦。是啊，我也是啊。拜拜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 。